శివ, నేటి నుంచి మీ రూపం అపురూపం. ఇక నుంచి మీ పలకరింపు మాకొక జ్ఞాపకం. మీరు లేరని, తిరిగి రారని తెలిసి కన్నపేగు కన్నీరు కారుస్తుంది, గుండెలు పగిలేలా ఏడుస్తుంది. తోడబుట్టిన తోడు గూడు చెదిరిన పక్షిలా గుండెలవిసేలా నా తమ్ముడేడని తల్లడిల్లుతున్నారు, అరచి అరచి అల్లాడుతున్నారు. శివ, నిన్ను ఆ స్థితిలో చూసి కడుపులో పెట్టుకొని చూసుకుంది లక్కారం పల్లె తల్లి. చేయి చేయి కలిపి చేయూతనిచ్చి మన ఊరు బిడ్డని బ్రతికించుకోవాలని ఊరంతా కదిలింది, ప్రతి గుండె కరిగింది. చేతికందిన కొడుకును కోలుకోవాలని, తిరిగి రావాలని కన్నపేగు తలవని క్షణం లేదు, కొలవని దైవమూ లేదు. వారం రోజులుగా చేయని ప్రయత్నమూ లేదు. కానీ కాలం పగబట్టిందో, ఏ శక్తి నీపై కక్షగట్టిందో తెలియదు కానీ మా నుండి నిన్ను దూరం చేసింది, మానని గాయాన్ని మాకు అందించింది. కడదాకా తీరని శోకాన్ని కన్నపేగుకు మిగిల్చింది. శివ, నీకుంది ఇంకెంతో జీవితం, కానీ అర్ధాంతరంగా ముగిసింది మీ జీవితం. కోలుకొని మా ముందుకొచ్చి చిరునవ్వుతో మమ్మల్ని పలకరించి మా మధ్యలో తిరుగుతావనుకున్నాం, కానీ మధ్యలోనే వెళతావని, గుండె కోతను మిగిల్స్తావని అనుకోలేదు. దయాగుణం గలవారు దండుగట్టి కదిలినారు నిన్ను కాపాడాలని, కానీ దయలేని దైవం నిన్ను కానరాని లోకాలకు తీసుకెళ్ళింది, కాపాడలేనని. జాతస్య హి ధ్రువో మృత్యుః.